여보세요? 응, 아까 교회 갔더나? 응, 교회 갔다 왔지. 나는 아까 3시 넘은 줄 알았어, 그때가. 아, 그래, 전화하다 보니 아니더라. 응. 점심은요? 먹었어. 춥지? 아, 또 오늘 되게 춥다, 야. 그러니까, 오늘 되게 춥지? 오늘 추워가지고 그냥 응. 털잠바 입고 갔다 왔어. 입어야 돼, 추워서. 어, 그럼 그냥 오후에 갔다 왔네? 네, 오후에 갔다 왔어. 응, 잘했어. 애비 아침에 출근시키고, 응, 그리고 지인이가 그런 거 응, 있잖아. 응, 시상식 응, 이런 거 재밌어 하거든. 응, 그래서 내가 그게 늦게까지 하거든. 응, 그래가지고 늦게 끝나니까 응, 걱정했는데 애비가 응, 그냥 놔두고 응, 끝까지 보게 하라고 재밌어 응, 하니까. 그래가지고 응, 그냥 놔뒀지. 근데 나 너무 졸린 거야. 응, 그래서 나는 애비랑 애비는 출근해야 돼서 일찍 들어가고. 그래서 나도 응, 들어가면서 진아 보고 자. 이거 다 끄고 엄마 들어갈게. 그랬어. 그러고 난 다음에 이제 아침에 응, 교회 가는 것 때문에 부담스러울까 봐 그냥 푹 응, 자라고 그랬어. 응, 그때 애비가 얘기해놓고 갔지. 엄마 응, 아침에 9시에 깨워라 이렇게. 응, 근데 깨웠는데 그냥 이 녀석도 비몽사몽간이고 나도 비몽사몽간이고 그래가지고 그냥 응, 진아 그냥 자자 우리 오후 예배 가자 그러고서는 응, 근데 잘했네. 낮 예배랑 또 그 응, 아침 예배랑 오후 예배랑 응, 분위기가 너무 달라. 아, 근데 오후 예배 나 더 은혜스럽더라고. 어, 그래갖고 오늘도 또 훌쩍 울다 왔네. 어휴, 잘했어. 어, 점심, 어저께 뭐였어, 누구야, 유재석이 받았잖아. 몰랐는데 아침에 지인이가 얘기해줬어. 유재석이 받았어. 그러니까 그랬다대. 아유, 세상에. 어머, 끝에 가서 봤어. 어머니 그걸 다 보셨어? 자다 보다 다 봤어. 아, 세상에. 응. 그리고 또 아침 일찍 깨셨을 거 아니야. 꼭 맨날 노는데 뭐. 맨날 놀아도 그렇지. 맨날 노는데 뭐. 어머니 나 그거 해. 뭐. 팥죽. 아, 인자 끓인다고? 어. 어제 응, 애비가 내가 애비한테 해줄까 그랬더니 자기는 안 좋아한대. 그냥 응, 지인이랑 해 먹으래. 응, 그래가지고 오늘 교회 갔다 와서 하려고 저쪽 응, 다용도실에다 차가운 데다 놔뒀지 응, 삶아가지고. 응, 그래갖고 좀 전에 갈아가지고 응, 어머니가 찹쌀 조금만 하라 그래가지고 응. 살 조금만 많이 해놓으면 맛없다. 그래갖고 조금만 해서 응, 한 주먹만 하고 응. 그래갖고 지금 약한 불에 계속 저으면서 끓이는 거야. 쌀이 있다며. 근데 넣을까 말까 생각 중이야. 아, 음. 조금만 넣어서 뭐라. 근데 식어 놓으면은 살이 많이 들어가야 맛없더라. 아, 그래? 응, 그, 식어 놓으니까. 그냥 어, 먹을 때는 괜찮는데, 어, 식어 놓으니까 맛이 어, 없더라고. 어. 그러니까 보면은 뭐 살 안 넣고 팥죽에다 새알만 넣고 해먹는 사람도 있고 막 그렇잖아. 아, 그래 해먹는 사람 있는데, 근데 살이 또 너무 안 들어가면은, 그게 퍼져서 그런가? 퍼졌어. 맞아. 찹쌀이라? 살이 퍼지면은 어, 이 뻑뻑해져 죽이 밥이 돼버리잖아. 아, 그래 되니까 뭐 파이더라고. 그냥 처음 먹을 때는 괜찮는데 나는 그게 식으면, 식으면 죽이 되잖아. 어머니, 그러면은 여기다가 설탕을 아예 넣고 해? 아니면 먹을 때 나는 좀 넣어? 나는 설탕을 안 먹잖아. 먹는 그러니까, 사람은 어. 먹는 사람은 그냥 그거 다 돼가 다 해놓고 좋아하면 넣으면 되지. 그냥 아, 다 끓여가지고. 그럼 여기 소금도 넣지 응. 말고? 소금 넣어야지. 지금, 약간. 지금 넣어? 아니 끝에 해야지. 아, 끝에 끝에 다 넣는, 해가지고 다 해가지고. 그래? 예. 음, 근데 그렇게 안 하면은 음, 그게 놔 놓으니까 금방 먹는 거는 괜찮는데 식구가 여럿이 되면은 음, 그거를 퍼놨다가 그냥 또 솥에다가 또 데우면은 끓여 가지고 음. 이렇게도 먹잖아. 근데 전에는 보면은 팥죽을 끓여놨다 먹어도 맛있더만은 이제는 맛이 없어. 나는 다시 데우는 거 예, 싫어하거든. 그러니까 그거를 살 많이 넣지 말라고 그냥 아주 넣지 조금만 말고. 했어. 조금만 넣어가지고 그냥 해놔 놓으면 그냥 나중에 식어 놓으면 그냥 판물이잖아. 그거 살 맞아, 조금하고. 맞아. 그래 먹어야지. 살 걔는 못 먹겠더라. 맛없어서. 아, 나도 요번에 살이 좀 많이 들어가. 아니 왜 많이 안 넣고 하면은 어,
밥 하다가 남기 있어가지고 아, 조금 여타고 아이 다 잃어버리고 물 때는 괜찮은데 아이고 밥이 돼버렸어. 나중에 터놨는데 아 진짜 성의 없이 돼버렸어. 아, 얼른 그러니까 와요. 내가 맛있게 응, 끓여줄게. 차라리 선내 귀엽고 팥물이 맛있어. 그냥 나 아, 먹는 거는. 아니, 나도 이거 응, 팥죽 그렇게 응, 좋아하지도 않고 그렇게 응, 많이 먹어보지가 않아서 응, 친정엄마가 팥을 별로 안 좋아해가지고 응, 팥죽을 먹어본 기억이 거의 없어. 근데 응, 응, TV에서 한 번씩 겨울 되면 나오잖아. 응, 단팥죽 해가지고. 응. 그래서 한 번씩 생각이 나는 거야. 그래, 그래갖고, 단 거 이렇게 해 먹고 이런 맛있는데 나는 당이 있으니까. 안 어머니는, 여면, 안 여으니까. 그래가지고 차라리 식을 때 먹으면 그거는 또 오히려 괜찮아. 아, 알았어. 그러면은 근데 소금도 나중에 넣어? 소금도 맨 끝에 해야지. 음, 그러니까 그 새알이 안 데우면 딱딱해져서 맛없어. 새알은. 그러면 새알 지금 냉동실에 있었는데 근데 삶았다가 넣어야 돼? 아니면 그냥 넣으면 돼? 그냥 였는데 그거를, 응. 그거 식어 놓으면은 안 데우면 딱딱해서 맛이 없더라니까, 그게. 아, 그럼 그냥 해가 그냥 먹으라, 그냥 뭐. 그러니까 한 번은 그냥 응, 먹고 한 응, 번은 아이 데울 때 응, 이게 하다 보니까 팥이 응, 넉넉히 삶아진 것 같아가지고 팥물이 응, 많으네. 응. 그, 그래도 좀 작게 잡아가 물을. 물을 작게 잡아서? 응, 조금만 끓여. 너무 많이 끓이지 말고, 그냥. 응. 살 조금만 조금만 해가, 했어. 조금만 해가지고. 그래, 먹어봐라. 자꾸 해보면은, 어찌한 맛있다 하는 게 나오잖아. 응, 근데 전에는 내가 끓여놓고 잘 먹고 했는데, 응. 이제는 입맛이 없는지, 맛이 없어. 차라리 호박죽은 나놓으면은, 음, 식어도 괜찮아. 어머니가 호박 좋아하셔서 그래. 응, 호박죽 나누면 식어도 괜찮는데, 음, 이거는 식어놓으니 뭐 살을 조금만 이었어야 되는데, 음. 조금만 이었으면 또 그냥 먹을만 해. 그냥 밥물이니까. 아, 근데 요번엔 잘 못했어, 내가. 응. 그래가지고, 파이를. 어머니가 응, 컨디션이 안 좋아서 응. 입맛이 저기 해갖고 그랬을 수도 있어. 응, 맛이 응, 없어가지고 못 먹겠어. 먹기도 응. 싫고 이래가지고. 몸은 어떠세요? 몸은 괜찮아. 목 아픈 거 괜찮아졌어? 목은 뭐 3일 지나고 괜찮은데 뭐. 아, 그래? 응. 음, 가근가 그거 요새도 가글이? 해야지. 예. 하세요. 요, 그거는 평상시에도 좋아. 요새도 하고 있어. 어, 남은 거. 약은 드세요? 약은 어제 취한 거. 어, 저번에 거는 그건 안 먹고 그건 먹지 말았잖아. 그거는 드시지 마세요. 예. 어머니랑 안 맞아. 너무 센가 봐. 그러니까 노인네들이 음, 보건소스 말하는 게 남한 사람들 입이 써서 못 먹는다 하면 그거 한 번 먹고 나서 입이 막 솟대. 아, 나 잘 안 먹었어 그거. 그거 소태가 먹어서 무슨 말이야? 쓰다는 얘기야? 그래 쓰다는 막 얘기야? 써 막 아, 쓰고 뭐. 그러니까 밥 못 먹는단 말이 맞는 거예요 여기. 앓고 한 번 먹고 나면. 아니 그 약이 약이? 약 음, 자체가 얼마나 쓴지 몰라. 아, 아우 나 그거 한 번 먹고 내가 그래서 잘 안 먹었어 그거. 그 음, 5번 다 먹었으면 5일 다 먹었으면 하루 2번씩 먹었어. 뜨뜻하게 계시고 나가지 음, 마셔요. 되게 춥다 오늘. 그러니까 바람이 불어, 여기는. 얘는 바람은 안 분대. 음, 바람이 차. 그래도 겨울에 뭐 이 정도 넘어가면 뭐. 그러니까 겨울엔 추워야 음, 된다며. 넘어가면 괜찮지. 손발 따뜻하게 하고 계세요. 아이고 그 안에 들어앉았는데 뭐. 그래도. 응, 그래. 알았어요. 그래. 네, 쉬세요. 응. 네.